심장 중심부의 에너지를 깨우는데 도움을 줄 명상입니다. 편안하게 앉은 자세에서 허리에 힘이 들어가지 않도록 몸을 바르게 펴주세요. 어깨를 뒤로 내리고 가슴도 열어줍니다. 양손을 무릎이나 허벅지에 부드럽게 얹습니다. 눈을 편안하게 감고 잠시 호흡하면서 현재의 순간에 집중할게요. 잠시 시간을 내서 몸을 훑어보며 긴장되거나 불편한 부위가 있는지 알아차립니다. 숨을 내쉴 때마다 긴장을 풀어내며 온몸이 더 부드럽고 깊게 이완되도록 허용하세요. 날숨을 내쉴 때마다 조금씩 더 편안해집니다. 숨이 몸 안과 밖으로 움직이는 자연스러운 리듬을 느껴보세요. 숨을 들이쉬고 내쉴 때마다 가슴과 복부가 부드럽게 오르락내리락 하는 것을 관찰해도 좋습니다. 잠염이 떠오르더라도 차분하게 다시 호흡으로 의식을 돌려옵니다. 잠재문에 속 under justify가 모습이 풀렸지 않아있습니다. 저는 증정한 방안한 바 kontギ rapport с nagiver 주변에서 방안해明합니다. 심장 바로 옆, 가슴 한가운데에 의식을 집중해보세요. 내 가슴 정중앙에서 따뜻한 빛이 쏟아져 나오는 것을 상상합니다. 숨을 들이마실 때마다 이 빛이 점점 더 밝아지고 넓어집니다. 내 가슴 전체가 사랑과 연결, 공감으로 차오르는 것을 떠올리세요. 숨을 내쉴 때 사랑의 에너지가 가슴 바깥으로 흘러나와 온 몸을 적시고 감싸고 주변으로 뻗어나갑니다. 이 에너지를 친절과 공감, 이해를 담은 부드러운 물결로 심상화하세요. 이 물결이 퍼져나가며 만나는 내 주변의 모든 것이 사랑으로 차오릅니다. 호흡을 이어가며 따스한 햇살 아래 꽃이 피어나듯 내 가슴이 확장되고 열리는 것을 느껴보세요. 호흡을 이어가며 따스한 햇살 아래 꽃이 피어나듯 내 가슴이 확장됩니다. 호흡을 이어가며 따스한 햇살 아래 꽃이 피어나듯 내 가슴이 확장됩니다. 호흡을 이어가며 따스한 햇살 아래 꽃이 피어나듯 내 가슴이 확장됩니다. 부정적인 감정이나 생각이 일어나더라도 분별하지 않고 관조하세요. 수용된 감정은 내 가슴에서 정화되고 자연스레 흘러나갑니다. 차오른 사랑의 에너지, 자비로운 마음으로 내가 살면서 경험할 수 있는 모든 것들의 스펙트럼을 포용하세요. 제가 들려드리는 화건을 단어 하나하나 진심을 담아 이야기하며 마음속 깊이 울려퍼지도록 합니다. 여러 번 반복하세요. 내 마음은 언제나 열려있다. 내 가슴은 사랑으로 가득 차있다. 나는 사랑과 수용을 받을 자격이 있다. 나는 자신과 타인에게 온기를 발산한다. 잠시 가슴 에너지에 집중하며 내 삶에 존재해온 모든 인연을 감사함을 느껴보세요. 좋은 인연, 나쁜 인연을 분별하지 않습니다. 모든 사람은 우리에게 우리 자신을 일깨우도록 도움을 주죠. 내 마음은 언제나 열려있다. 마음대로 숨을 주죠. 몇 차례 심호흡하며 다시 지금 이 순간에 집중해봅니다. 내 가슴 속 온기와 사랑을 되찾고 싶을 때마다 이 명상을 반복 수련하세요. 부드럽게 눈을 뜨고 명상을 마무리합니다. 열린 가슴의 에너지를 이어가세요. 더 밝은 세상을 이룰 수 있도록 이 명상에 함께 해주셔서 감사합니다.